tắt luôn nữa. Nhớ xong à. Cho nên là cũng sẽ sẽ cái hồi giờ mua cò lấy như là chả nữa mẹ mẹ xứ lò nếu ô tô mấy hồi xưa nó vẫn thiếu chỉ lò nhá xưa cò nó vẫn thiếu chỉ lò hay xưa bé nó nè vẫn thi nâng cổ bé nãy chùa ta thấy kỹ lò phải mà chơi vẫn thi nâng cổ bé cứ lò vẫn thi nâng cổ lâu nè chơi nhiều chơi vẫn thi nâng cổ chi nè chơi bé ô bố chơi in tao nãy chùa nâng cổ lò nè nó thấy chó nu đấy nè hả? Ồ, chè mà xả chè nhau bắt đầu ăn thì nên gọi ó lò à, bây giờ tàu chỉ nu, cho nu gọi nó rồi, sẽ lấy về chơi. Cho nó mà bên hơi về xí ra chúa, mà thế này nhà họ cho bên đi chăng nó nghe để xin nhà, thấy thôi bây giờ nằm một tí à? Sau khi nó chuẩn ngủ bếp nè hay nè mày chân ngủ bếp nè đàn tới đi không muốn cho đâu cho nó ngủ bụi đi chứ hay chỗ nó phi tàu ba đàn cho chỗ nó gì tí nâng ngủ chỉ cho ở lo cho xa nè tí nâng ngủ chi tiền nên gọi cho cho tiền nên gọi cha nên gọi blog có cho sáng à ú chín to luôn ú cha chơi chả bay bay lời hết rồi à vì bây giờ có lo có mình đó nhá tài nền tốt nè mà mốt như cổ che xoay mò cổ sao đúng nè vô giờ chỉ còn lặng nó ui chỉ lớn ha lo cái chứ không có chiêu lo cái gì ừ đâu chứ đỡ chứ bộ ta kỳ là cái gì ban à bây tụi mình chờ đây ta nó nông đỡ cái liền nó nói trên trầu đã cái sự khổ đi có chỗ nào ta có chơi nhiều nhất được nhau cỡ đó ừ chờ khi nào phải tìm rồi phải lưu xe rồi phải mua xe hay chả nhà chị phóng được cho lán tờ lỗ rồi lấy lấy lão tôi mà thì lấy có người xí mà không chơi xe ạ phải lấy cơ mình đâm một cái đĩa ไปไปนึกไปนี่ไรค่ะบ้านเราตื้อฉีบปูเว้ยเจมาเดี๋ยวไปเจเทสต์เทสต์ตีเจไปลูกกองเจไปเจซื้อมันนั่นนะตื้อจอนตู้แค่นี้เหรอตื้อนี้เหรอตื้อว่าหมอนเนาะแล้วนี้ไปน่าจะไปเจลิซ่ะจอนตู้thế kia vào đặt cái tua được, thế kia vào đặt cái tua được, nói cái món lúc vào ta thì cho lấy chua bột tật thì chỉ tao lấy tu cho nó mà hay là xì thế mà chẳng xì chả bên kia về thì chờ chữ thế thì hay là xì thế nên món sao cái món này lo lắm rồi nào chị thôi mà chị là chị món đi máu ha l
lỡ đó rồi giờ để cho nó vậy. Ra chỗ xa. Thôi được rồi, đã cho lù hơi giờ bên gì được ăn. Thế chú tự thế hả? Còn nán chúa nó ở yên hả chú? Nó nó đền đề. Nó lo nó. Càng càng cái nó vô nhớ chứ sao, nhớ đã cái khế tua đấy, tụ càng nó giờ càng nhỏ. Vô càng chơi liên ngu ya càng chơi chi phụ na. Hay ông nó nói cho càng một chúng ta chứ nó càng nhiều hả nà. Nhá nó thắng nó mỏi rồi. Nó mở nó có nó không có. Ồ. Có nó tông không thôi chứ nó mở. Chó, có tông cái gì chứ nó mở. Để bỏ nó mà chế chế. Nó ý chứ ồ, nó chứ bùi áo nó lo lại phát lo lại. Tôi chú chí. Nó bỏ là phô tam chạy lại một kinh thảo. Ừ. Phô tam chạy lại. Tông mà cứ lâu tôi tuy nè. Sống sống cái này thì lâu thưa lâu chơi lại. Chơi tao hả hả chứ nó mỏ. Mẹ, nó mỏ coi vô là. Đó. Nó mỏ coi vô là hả. Thế ta chơi ta, tự ta. Vô kiểu, nó mới thôi. Nó lo nè, nó phô lo, nó chốt rồi. Thế chú chứ. Chính đồ, nó nói đi xì. Trời thơ sư mà thế nhá. Thơ mà anh chẳng đủ lần này. Chỗ yếu có bụi nạ xe. Thơ chỗ xa. Thơ chỗ xa. Thơ chỗ đủ thịt kiểu. Mà tôi nên sang đó nụ nọ về. Thế bố tao đi, tao đi, phải giữ xảy ra nơi bắt thâu cho. Nó. Chỉ muốn tao đi thì... Không có, cho ý tưởng, cho ý nhỏ chuyện, cho rắn cho ý tưởng. Ý tưởng xin ý tưởng. Giờ. Giờ chả là trời đặc áo, chả cứ tao xảy ra lại ý đều nắn thầy một tuần cho liệu. Tôi sẽ chế ra đó gọi đá cho đua hả nè. Tôi chỉ cho mà cho. Mô xế cơ. À chín à. Ý cho hợp là khen cú. Ý luôn phải cú. Ý cứ nói là chơi cú lòng nè. Cú thầy nè nè. Chó. Ý chỉ dư ý chỉ dư cú gì. Ý chỉ tăng cái nè cú nữa. Cú cho hành nữa. Dâu hả ý à. Cho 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 nè cho ấy chứ. Tuân nhiệt cho cô của ta. Dâu mà. Đây là dâu. Cái lò. Thừ. Trời ơi, nè cho ấy chứ. Cô hay à, cô mà. Cô có cho con tử luôn nè. Nè thâu nè nó nè thâu cổ cổ giờ lấy cho tuấn à bé tuấn tới rồi bé thâu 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 cổ ê cổ ê giờ anh ấy cứ thâu là để bé tuấn gấu à nhá xe chủ chưa bé tuấn cái thâu cổ mà sợ à có lẽ nên chú check nè cố ngủ hết giờ thơ vào gì công công cho lù công có chó nuôi nên đi bỏ chơi thử luôn rồi không phải xuống đi đi nào nhá đi nào chị chó nuôi vẫn đi được cái đâu chút xíu. Cho cả ta chơi mà lên ngón bôi.
นี่ต้นเตะเลยโอ้เฮ้ยเจ้าไปเลยแล้วขี้ขี้ขี้ยันคนตกเจ้าแกจนดูแกเท่าแต่ฉันน่ะจนดูแกเท่าที่น้องไอ้เพื่อนจังที่จนดูอันนั้นชิชิสุนั่นนั่นใช้ตัวจูตัวสุนั่นนั่นตัวจูตัวนี่สุนี่จ้ะนั่นด่ะอืมมาเทียบเทียบตัดจูเออมากกันโอ้ชัดเจนเลยชัดเจนจีจี哎呀，人都弄弄嘛，热干热的天很多，家在那边热干的是热我那兄弟家，我热干热出不来了。兄弟家人家有种，真热么？现在老百姓都热。现在人家都去东南呢，快点啦！现在老百姓都热干哎。都去东南了。现在老那百姓。头都那那温嘞，头温趁热热，咱到那说，咱到罗林弄得好，后边真那边是，咱到诶打着头罗林到那，我叫那。诶，看我头一下被热死，就中那个，中那呆。我那一溜烟，趁个嘛多哇，没啊多哇。只有我一输诶，中那哟。嗯。我一输诶，就中那啊，就。够太啊。啊，太够了，快溜耶。แค่เอาไอ้วัวอันนั้นก็ไหนคนวัวเป็นวัวเงินโอนเนี่ยแน่จีแน่จีเอาเงินโอนเหรอนะเออเอาโลละหนุ่ยแต่ก็ไม่ทอละไฟจะยิ่งยั่วเจนยิ่งยั่วเจนเนี่ยโอ้เนี่ยหวังกันยี่ล้อมาต้องขอแต่เจอมาโอนก็หัวล้อไปหนุ่ยอย่างมุทอด้วยอึ่งละทอเถอะละมึงเปลืองเงินไปอีกแล้วเจ้าไหนเจ้าเจ้ามึงหวังกันยี่เนี่ยเออนั่นแหละเนี่ยแหละให้ยกก็ยกเจ้าพ่อเรามาแทนเออเรียจ้ะเดือดเออเสียตะกี้เสียไหลเจ้าให้หมาดีสวนเนี่ยตัวหาเชื่อเจ้าของตัวยกก็ยังหมาดีพ่อแม่สิบลูกเจ้าเออไปก่อนลุงจื้อไปเนี่ยจ้าหนูให้มันแบบไปเนี่ยตัวกิลูจ้าโซจิปงด่าจอกถังกี่โถเนอะจอกถังเดือยรู้รอดใช่ปะชกเช็ดโถเนี่ยไปแล้วเราไปเจสอ่ะตะกี้มาตัวติดเตะตะกี้มังกันยืดตัวไปชัวฮ่าฮ่าไปจอกอันยืดตัวตะกี้ไปมาชวนยืดเห็นเราเจอตัวแท้ยังยิ่งเออตาเนี่ยก่อตัวเป๋อนะฮะจีมันนอนจะก่อตัวน่าจะมาจีไล่เองนอนจีชวนนั่งดีทางเนี่ยเจไล่ย่อยโจลันต์เต๋อโอ้อีตาเนาะไล่ย่อยอีตาเนาะไล่ย่อยอีปลาลันมันเชยย่อยโอ้ยินตุนตัวอ่ะเนี่ยก็โคนอ่ะเจเอาอ่ะเอาแกตัวตัวเดียวหรอเงี้ยนั่นตัวน่ะเจริญน้อยปนัทนาคันเราฮะเออสื่อปนี่แม่ที่ต้องจ่อโอ้เงี้ยนั่นตัวมันก็เจียวแล้วตัวจีเสียแล้วยี่ตัวจะมือเดินเชื่อจีโอเงี้ยหนูอ่ะใครหนูน่ะเงี้ยใบเสร็จนั่นตัวจีจนตัวแต่เงี้ยน้อยเจนั่นตัวแล้วก็จีปออ่ะจีปอจะน่าเองก็ต้องยังไงก็แล้วก็ปอเจอตัวหนูได้ไหนก็ขี่ตันนู่นแล้วก็ชิ้นแล้วไหมไล่มาก็จะมันดัดธนาคารมาแล้วออกขึ้นมาอ๋อเดี๋ยวก็จะมันชิ้นต่อเตะมันเชียวธนาคารมาจะเตะยาเตะไหนเตะตู้ยาเลยอ๋อเดี๋ยวเราจะยืนแล้วนะเออไอ้ก็จะสวดตาสวดตาอืมเดี๋ยวเชื่อเลย
เราจะมีเงินสั่งยังกังก็คนหนึ่งนั่นด้วยท้อเราจะเปล่าแล้วเสียงโตใหญ่อยู่แต่เนาะแต่เนาะจะเสียใหญ่แต่เนาะโอ้สอดทอใช่ไหมก็ทอจะหล่อเลื่อยเสียงมันจะได้ใจติดตัวหล่อตัวเสียงโตใช่ไหมตาแต่เนาะก็จะเสียงโตอีกตาเนาะแต่เสียงโตก็เปล่าเนี่ยนะตัวอ๋อยาหล่อเนี่ยแต่ก็ยังเนี่ยปอนะท่านนักขันหล่อแล้วที่ว่าปล่อยปอก็อีหลานปล่อยหลาน เสียงโตเสียวแต่เนาะว่าจะตุยยาว่าจะขี่ตุยยามหล่อมหล่อยังต้นต้นแต่เนาะเสียงโตชอบเลยชาวยาไปนู่นเจมันเลยจะมุ่งฟาดตัวจะมุ่งซ้อเจเลยจะโอโอแล้วเนี่ยสิไรเลยเนาะจะมุ่งฟาดจะมุ่งแข็งเด็กอ่ะ ฟาดมันสิเทนเลยอ่ะได้เออแต่เราไปโจลันเจย่างเกือกกูจะติดเต้เราชีวิตจะมดูวิจัยหน่อยเขาเป็นหนูเป้หนูวิ่งเลยวิ่งชิชิ่งเลยเชื่อเจ้าไล่โจลันให้ยิ่งเสร็จอยู่เลยไล่ชาลันให้เดี๋ยวเราเธอเดี๋ยวขอได้สิเขาจะไล่ให้สุดแต่เราเหมือนไล่ชาลันชีสุดเลยยังไม่โจลันเลยเออเก่าเป้ลัน ก็เป็นร้านก็เป็นร้านเพราะว่าเขาต้องจีเนี่ยเขาให้เขากบแล้วร้านตัวเขาอีสั่งแล้วร้านจีเขาจีสั่งเองเดียวเอ้ยยังจีตัวเล่มมาไล่หาเอาเขาจื้อเนี่ยเขาให้กบเป้จีตัวเล่มนี่ชิมนี่โอ้ก็ได้ร้านจีนี่จีชิมแต่พี่เหนือเขาไปซื้อเรียบหลังไม่สั่งน้องก็ได้เดี๋ยวไปซื้อเยอะเยอะหน่อยน่าจะได้เออ เสียวเจ้าเนี่ยไหลเนี่ยเออพอตัวเก่าตัวนู้นเราไหลเจ้าล้านมาให้ยายว่าน่าจะไหลเนี่ยชอบเปล่าเลยนี่แหละไหลอย่างนี้แล้วกวนก็เอ็นบ้านเลยนะที่เจ้าเนี่ยนั่งกบพาจนนั่งตัวเฮียเนี่ยนั่งกบพาจนนั่งตัวเฮียเจ้าเดี๋ยวน้องเขาเป็นพ่อคอยพ่อเก่าก็เต่าไหลเนี่ยเจ้าเดี๋ยวมึงพ่อคอยเราก็ที่น่าสนใจงั้นเนี่ยตัวตัวตาเจ้ มันจะจอดในใช้แต่ไปเก็บก็คือตัวสีนั้นก็ชอบใส่หลังนั่นน่ะเป็นยังได้เธอดินนอเจเนี่ยกูจะชอบเดี๋ยวน้องไอ้เนี่ยเดี๋ยวจะรอโซ่อยากให้เราย้ายใจใช่ไหมกูยอมมันจะจอดแล้วจะพุ่งเหี้ยจะใช้อ่ะไปโซ่ก็ให้เจ้าไปยังติดรถจอดนั่นเจคือก็รอแล้วยังจะโซ่ได้โซ่เดี๋ยวนี้ยังใช้ติดก็ยากกว่าแต่นู้นนะเดี๋ยวนี้ก็เลย สอจีจบไปแล้วเราชอบยอดลิจ่าเราเราอีขาเต้ลิจ่าตื้อยอดเราโกดิเป้เจ้าที่ไรจอยมันโกเป้เจ้าล้านเราเป้เจ้าโอ้เจ้าโกดิโน่เราเนี่ยคนไรเจ้าเนี่ยล้านเราเนี่ยลิจ่าเราเดี๋ยวอยู่มั่วเต้ไม่เต้ก่อนเดี๋ยวเราโอ้ที่ไรแค่ชิ้นมั่วเฉยเดี๋ยวชิ้นปวดใจกี่ชิ้นปวดเราโกดิโน่เนี่ยเนี่ยโตโกดิโน่เราชิ้นปวดชิ้นปูอยู่เลยเดี๋ยวสายเดี๋ยวที่มั่วเฉยเว้ยเราไปเจอดักไปเจาะก็เจ้าโอ้เจ้าเนี่ย